భూటాన్ మున్సిపాలిటీ ఎన్నికలు శాంతియుతంగా నిర్వహించడమే లక్ష్యమని జిల్లా అదనపు ఎస్పీ మహేందర్ తెలిపారు. ఎన్నికల నేపథ్యంలో ప్రభుత్వ పాఠశాల, చిల్డ్రన్స్ హైస్కూల్, గ్రామర్ హైస్కూళ్లలో ఏర్పాటు చేసిన పోలింగ్ కేంద్రాలు, లింగారెడ్డిపేట్ డిస్ట్రిబ్యూషన్ మరియు కౌంటింగ్ కేంద్రాలను ఆయన పరిశీలించారు. పోలింగ్ రోజున ఓటర్లు భయం లేకుండా ఓటు హక్కు వినియోగించుకునేలా కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేయాలని అధికారులకు ఆదేశించారు. 100 మీటర్ల నిబంధనలు ఖచ్చితంగా అమలు చేయాలని, అనుమానాస్పద కదలికలపై నిరంతర నిఘా కొనసాగించాలని సూచించారు. డబ్బు, మద్యం ద్వారా ఓటర్లను ప్రభావితం చేస్తే కఠిన చర్యలు తీసుకుంటామని హెచ్చరించారు. ఎస్ఎస్టీ చెక్పోస్ట్ను కూడా పరిశీలించి ప్రతి వాహనాన్ని తనిఖీ చేయాలని సిబ్బందికి ఆదేశించారు.